వెల్కమ్ టు మిడ్ డే పాలిటిక్స్. గత వారంలో కరోనాపై మిడ్ డే పాలిటిక్స్ స్నేహ టీవీ ద్వారా ప్రజలను చైతన్యవంతులను చేయడమే కాక షేక్ హ్యాండ్ వద్దు, నమస్కారమే ముద్దు, అదేవిధంగా చేతులను ఏ విధంగా మనం పరిశుభ్రంగా సబ్బుతో కానీ ఒక ఆల్కహాల్ బేస్డ్ హ్యాండ్ శానిటైజర్తో కానీ ఏ విధంగా కడుక్కుంటే ఈ ప్రమాదం నుంచి మనం తప్పించుకోవచ్చు, ఆ ప్రమాదం నుంచి బయటపడవచ్చు. అదేవిధంగా సభ్య సమాజం ఇది ఒక ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్ అనే అంశాన్నే మనము ఆ రోజు ప్రబోధిస్తూ చేసిన వైనం. కానీ అనూహ్యంగా దేశవ్యాప్తమే కాదు, మొత్తం ప్రపంచవ్యాప్తంగా ఇప్పుడు దేశవ్యాప్తంగా రాష్ట్ర వ్యాప్తంగా కూడా కరోనా వైరస్ అనేది దాని కదలికలు, తద్వారా ఇక్కడ ఉండేటువంటి పౌరులకు కూడా ఈ వైరస్ సోకడం అది ఓన్లీ ప్రిలిమినరీ అని చెప్పాల్సి వస్తుంది. కొన్ని అపోహలు ఉండినాయి. చల్లటి ప్రదేశాల్లోనే ఇది తీవ్ర స్థాయిలో ఉంటుంది, కానీ మనం ట్రాపికల్ క్లైమేట్ అంటే ఎండ ఎక్కువ అయ్యే కొద్దీ, సమ్మర్ వచ్చే కొద్దీ మనకి ఇటువంటిది సోకదు అనే ఏదైతే ఈ ఆలోచన ఉండిందో ఆ ఆలోచనకు భిన్నంగా కరోనా వైరస్ ఇక్కడ కూడా మన ప్రాంత వాసులకు కూడా సోకడం, దాని ద్వారానే ఈ సిమ్టమ్స్ అనేటివి, ఇక్కడ లోకల్ సిమ్టమ్స్ అనేటివి ఏంటివి, ఏ విధంగా దాన్ని మనం జాగ్రత్తలు తీసుకోవచ్చు, ఏ విధంగా దాన్ని ట్రీట్మెంట్ చేయొచ్చు. ఎందుకంటే కేరళలో 3 విద్యార్థులు కరోనా వైరస్, చైనా నుంచి వచ్చిన విద్యార్థులకు కరోనా వైరస్ సోకింది. తద్వారా ట్రీట్మెంట్ ద్వారా వారు తిరిగి వారి కుటుంబాన్ని చేరడం కూడా జరిగింది. సో అటువంటి భయభ్రాంతులకు గురి కాకుండా సమస్య వచ్చినప్పుడు పరిష్కారం మన ముందే ఉంటుంది. ఫర్ ఎవ్రీ ప్రాబ్లమ్ యూ ఫేస్ దేర్ ఈస్ ఎ సొల్యూషన్ రైట్ ఇన్ ఫ్రంట్ ఆఫ్ యూ. సో అందు గురించి ఇటు అటు చూడకుండా రాష్ట్ర ప్రభుత్వం, కేంద్ర ప్రభుత్వం, వరల్డ్ హెల్త్ ఆర్గనైజేషన్ వారి డైరెక్టివ్స్, వారు ఏదైతే సూచనలు చేశారో దానికి అనుగుణంగా మనం జాగ్రత్తలు తీసుకుంటూ జాగృతులై ఉంటే దీని నుంచి బయటపడవచ్చు. సార్స్ చూసాం, ఎన్నెన్నో చూసాం. కాబట్టి దీన్ని కూడా అదేవిధంగా ప్రజలు అప్రమత్తంగా ఆ సూచనలు, ఆ డైరెక్టివ్స్ అవి స్వీకరిస్తూ ఒక మంచి ఆరోగ్యకరమైనటువంటి ఆనందకరమైనటువంటి జీవితాన్ని గడపాలనే ఉద్దేశంతోనే మిడ్ డే పాలిటిక్స్లోనూ ఈరోజు మనం చర్చను చేపట్టాం. మనకు అతిథులు డాక్టర్ శ్రీకృష్ణ ఆర్ఎస్పి వారు, చిన్నపిల్లల వైద్యులు, ఈజ్ ఎ పీడియాట్రిషియన్, అదేవిధంగా అసోసియేట్ ప్రొఫెసర్. వెల్కమ్ టు మిడ్ డే పాలిటిక్స్ సార్. ఒకసారి ఐ విల్ రీడ్ స్టాటిస్టిక్స్ ఫర్ యూ. వరల్డ్ హెల్త్ ఆర్గనైజేషన్ తరఫున వారు ఇప్పటి వరకు 81,009 కేసులు కన్ఫర్మ్డ్ అని చెప్పారు. 78,091 కేసులు చైనాలో ఉన్నట్టు, 2,918 మిగతా 37 దేశాల్లో ఉన్నట్టు ఒక నిర్ధారణకు వచ్చారు. దాంట్లో 2,718 డెత్స్ చనిపోవడం జరిగింది. ఇది చైనాలో. 37 దేశాల్లో 44 మంది చనిపోవడం జరిగింది. అదేవిధంగా మన భారతదేశంలో నిన్నటి వరకు 5, ఇంకొకటి వినిపిస్తూ ఉంది, ఒకటి నాకు తెలిసి 6 కేసులు నమోదైనాయి. అఫీషియల్ లెక్కలు చెప్తా ఉన్నాను. దాంట్లో మన తెలంగాణలో ఈ స్క్రీనింగ్ ద్వారా మన తెలంగాణలో వచ్చేసి కేవలం 1 కేసే నమోదైంది. ఇంకా 1+1 అని చెప్పి చెప్తా ఉన్నారు. అది అధికారికంగా ధృవీకరించిన తర్వాతనే, ఎందుకంటే దానికి ఒక ప్రొసీజర్ ఉంటుంది, డయాగ్నోస్టిక్ టెస్ట్స్ ఉంటాయి, దాని తదుపరే ఇది కరోనా వైరస్ అని నిర్ధారణకు వస్తారు. కాబట్టి అప్పటి వరకు తెలంగాణలో 1 కేసు, బెంగళూరు నుంచి వచ్చినట్టు వ్యక్తి, ఆయన వెంబడి ఎవరైతే ప్రయాణించారో వారిని కూడా స్క్రీనింగ్ చేస్తూ ఉన్నారు. ఆయన ఎటెటు తిరిగారు, ఆయన కుటుంబీకులు కానీ వాళ్ళని కూడా స్క్రీనింగ్ చేస్తూ ఉన్నారు. తద్వారా మిగతా విషయాలు కూడా మనకు బయటకు వస్తాయి. కాబట్టి భయభ్రాంతులకు గురి కావాల్సిన అవసరం లేదు. భారతదేశంలో తీసుకుంటే అక్కడ ఢిల్లీలో, నోయిడాలో కొన్ని స్కూల్స్ కూడా ఆ ప్రాంతంలో మూసివేయడం జరిగింది. పరీక్షలు కూడా వాయిదా వేశారు. అందుగురించే ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ అంటాం మనం. తగిన జాగ్రత్తలు తీసుకుంటే మీకు ఎటువంటి ఇబ్బందులు ఉండవు అని చెప్పడానికే మనం ప్రయత్నం చేస్తూ ఉన్నాం. అట్లాని మొత్తానికే పక్కన తీసి పెట్టడానికి కూడా వీల్లేనటువంటి పరిస్థితి ఇప్పుడు దేశంలో, రాష్ట్రాల్లో నెలకొన్నది. మన తెలంగాణలో 18,224 ట్రావెలర్స్ను శంషాబాద్ ఎయిర్పోర్ట్లో స్క్రీన్ చేశారు. దాంట్లో
445. తర్వాత మళ్ళీ 100 ప్యాసింజర్లు 28 రోజులు అబ్జర్వేషన్లో ఉన్న తర్వాత దాంట్లో కేవలం ఒకే ఒక్క పేషెంట్ పాజిటివ్గా టెస్ట్ చేయబడ్డాడు. సో అందు గురించే మీరు ఇబ్బంది పడకండి. క్యాబినెట్ సబ్ కమిటీ కూడా రెగ్యులర్గా భేటీ అవుతుంది. గాంధీ కానీ ఫీవర్ హాస్పిటల్ కానీ నోడల్ హాస్పిటల్స్గా రికగ్నైజ్ కూడా చేయడం జరిగింది గవర్నమెంట్ ఆఫ్ ఇండియా. సో తగిన జాగ్రత్తలు తీసుకుంటే మనకు ఎటువంటి ఇబ్బందులు దీంట్లో ఉండవు. ఇంకొక విషయం, చల్లటి ప్రదేశాలనే వస్తుంది, వేడి ఉంటే రాదు అనే అది కూడా మీరు మైండ్లో నుంచి తీసేయండి. ఇప్పుడు వేడి ఉధృతమైనా కూడా అది మ్యూటేషన్ ద్వారా ఆ వైరస్ తెలివిగా నేను బ్రతకాలి ఇక్కడ అనే ఉద్దేశంతోనే ఈ ప్రాంతంలో కూడా బ్రతుకుతూ ఉంది. కాబట్టి మనం జాగృతులుగా ఉండాలి, జాగ్రత్త పడాలి, సిగ్గుపడకూడదు, జాగ్రత్త పడాలి. అందు గురించే మనం మిడ్ డే పాలిటిక్స్లోని దీన్ని చర్చకు చేపట్టాం. డాక్టర్ గారు ఎట్లా చూస్తారు ఇప్పుడు దేశవ్యాప్తంగా రాష్ట్ర వ్యాప్తంగా? ఈరోజు ఉన్న పరిస్థితి చూసినట్టయితే ఒక నెల క్రితమే దీన్ని WHO చైనాలో అవుట్బ్రేక్ అయినప్పుడే ఇట్స్ డిసీజ్ ఆఫ్ పబ్లిక్ హెల్త్ ఎమర్జెన్సీ అని గుర్తించడం జరిగింది. కొన్ని జబ్బులకి పొటెన్షియల్ ఉంటుంది. ఆ పొటెన్షియల్ టు కాజ్ స్ప్రెడ్ అలాంగ్ లార్జ్ నంబర్స్, అంటే ఎక్కువ శాతం మందిని ఒకేసారి ఆ జబ్బుకి గురయ్యేలా చేయగలిగే ఆ ఎబిలిటీ అది ఈ వైరస్కి ఉంది అని ముందుగానే గుర్తించడం జరిగింది. దీంతోపాటు గ్రహించింది ఏంటి, ఎక్కువ ప్రదేశంలో ఎక్కువ మంది తక్కువ ప్రదేశంలో ఉండడం, అంటే ఓవర్ క్రౌడింగ్ ఉన్న ప్రదేశాల్లో ఎక్కడైతే హైజీన్ తక్కువ ఉంటుందో, ఎక్కడైతే లిటరసీ తక్కువ ఉంటుందో, ఎక్కడైతే మనకి అవగాహన అపోహలు ఉండి దానివల్ల మనం సరైన కేర్ తీసుకోలేకపోతామో అలాంటి చోట్ల దీని స్ప్రెడ్ ఎక్కువగా జరిగే అవకాశం ఉందని ముందే గ్రహించడం జరిగింది. కానీ దాంతోపాటే ఇంకో విషయం అప్పుడే తెలిసింది ఏంటి అంటే, పాత ఏదైతే గ్రూప్ ఆఫ్ వైరసెస్ ఉన్నాయో, సో కరోనా వైరస్ ఒక గ్రూప్ ఆఫ్ వైరసెస్లో ఒక నావెల్ గ్రూప్, అంటే ఆల్రెడీ మనకి తెలిసిన వైరసే ఇది, కానీ ఆ జెనెటిక్ ఆల్టరేషన్స్ వల్ల దాని మ్యుటేషన్స్ కాజ్ చేయడం వల్ల అది ఇప్పుడు కేవలం పశువుల్లో మాత్రమే సంచరించకుండా హ్యూమన్స్ని కూడా ఎఫెక్ట్ చేసే ఎబిలిటీ ఆ జీనోమ్ తీసుకుంది. ఇప్పుడు ఆ పర్టికులర్ ఎబిలిటీ వచ్చిన తర్వాత కూడా ఇప్పటికీ దాని ఎఫెక్ట్ చూసినట్టయితే 81%కి మైల్డ్గా ఉంటుంది, ఏమీ కాదు. ఓన్లీ 5%కి వెంటిలేటర్ అవసరం పడి లేదా అడ్వాన్స్డ్ కేర్ అవసరం పడుతుంది. ఇది గణాంకరాలు, ఇది అఫీషియల్ స్టాటిస్టిక్స్. 81% ఏమీ ఇబ్బంది ఉండదు, అదే వస్తుంది, అదే తగిన జాగ్రత్తలు తీసుకుంటే ఇది అయిపోతుంది. కేవలం 5% వారికే వెంటిలేటర్ అవసరం. అవును. సో మీరు ఇప్పుడు నంబర్స్ చూసినట్టయితే 100లోంచి నేను మాట్లాడుతున్నది 100 పాజిటివ్ కేసెస్ గురించి. ఓకే, మన ప్రదేశం చూసినట్టయితే అందరికీ పాజిటివ్ అయ్యే లక్షణాలు లేకపోవచ్చు. సో ఒక 1000 మందిని తీసుకున్నట్టయితే దగ్గు జలుబు వచ్చిన వాళ్ళకి దానిలో ఎంత % పాజిటివ్ అవుతారు అన్నది ఆ ఏరియా యొక్క ఓవర్ క్రౌడింగ్, హైజీన్ ప్రాక్టీసెస్, వాళ్ళు హ్యాండ్ వాష్ ఎంత బాగా చేసుకోగలుగుతున్నారు, ఎంత బాగా హెల్త్ సిస్టమ్ ఉంది ప్రివెంట్ చేయడానికి అనే దాన్ని బట్టి. మనం దానికి పోయే ముందు అసలు ఈ కరోనా వైరస్ దేని ద్వారా వ్యాప్తి చెందుతుంది, దేని ద్వారా వస్తుంది? ఇది ఒక నావెల్ గ్రూప్ ఆఫ్ కరోనా వైరసెస్. దీన్ని NCOVID-19 అంటారు. ఈ గ్రూప్ ఆఫ్ వైరసెస్ అన్ని రెస్పిరేటరీ రూట్ ద్వారా స్ప్రెడ్ అవుతాయి, శ్వాసకోశ వ్యాధుల ద్వారానే. సో మనం మాట్లాడినప్పుడు, దగ్గినప్పుడు, తుమ్మినప్పుడు మన లోపల ఉన్న సెక్రీషన్స్ బయటకి వచ్చి తద్వారా మన ఎన్విరాన్మెంట్లోకి రావడం వల్ల స్ప్రెడ్ అవుతాయి. సో మన లోపల ఉన్నవి బయటకు వచ్చిన తర్వాత ఈ సెక్రీషన్స్ 2 మార్గాల్లో ఇది ఇంకోళ్ళ మనిషికి వెళ్తాయి. ఇవి నా పక్కన ఉన్న మనిషికి నా దగ్గర నుంచి వచ్చింది అంటే, ఒకటి నేను తుమ్మినప్పుడు, దగ్గినప్పుడు నా పక్కనే ఉన్న ఎన్విరాన్మెంట్లోకి అది వెళ్ళి అక్కడే కొన్ని గంటల పాటు ఉండి ఆ గాలినే పక్క ఆయన తీసుకోవడం జరిగితే అప్పుడు తనకి ఈ వైరస్ నా దగ్గర నుంచి ఆయన దగ్గరికి వెళ్ళే ఛాన్స్ ఉంది. రెండోది, నేను దగ్గినప్పుడు, తుమ్మినప్పుడు ఈ బయటకు వచ్చినది వైరస్ గాలిలో ఉండడం కాకుండా ఈ టేబుల్ మీద, ఈ గ్లాస్ మీద, ఈ పెన్ మీద, ముఖ్యంగా మొబైల్స్ మీద, మనం తరచుగా వాడే వస్తువుల మీద ఉండి ఆ వస్తువుని మళ్ళీ వాళ్ళు ఎవరికైతే జబ్బు లేదో వాళ్ళు తాకినట్టయితే, తాకిన తర్వాత వాళ్ళు మళ్ళీ వాళ్ళ చేతుల్ని వాళ్ళే తీసుకుని మొహం మీద పెట్టుకుని డైరెక్ట్ కాంటాక్ట్తో ముక్కుని నోరుని తీసుకుని ఆ విధంగా గాలి తీసుకుని చేతులు దగ్గరికి తీసుకోవడం వల్ల ఇక్కడ ఉన్న
వైరస్ మనకి లోపలికి వచ్చింది అంటే మనమే దాన్ని తీసుకుంటాం, మనమే చేతులతో దాన్ని తీసుకుని మన నోటి దగ్గర పెట్టుకుని మొహం దగ్గర పెట్టుకోవడం వల్ల అది లోపలికి వెళ్తుంది. సో 2 మార్గాలు, ఒకటి మీరేం చేయకపోయినా పక్కవాడు తుమ్మినా దగ్గినా ఎన్విరాన్మెంట్లో ఉంది కాబట్టి మీకు వస్తుంది. రెండోది క్లోజ్డ్ ప్లేసెస్ అంటే ఎక్కువ ఏసీ హాల్లలో, సూపర్ బజార్స్ లో, సినిమా థియేటర్లలో, సో ప్లస్ ఒకటే దగ్గర చిన్న ఫంక్షన్ ట్రావెల్ చేసేటప్పుడు, ఎగ్జాక్ట్లీ. సో ఫస్ట్ ఆస్పెక్ట్ ఏదైతే ఉందో, పక్క వాళ్ళు దగ్గినా తుమ్మినా వచ్చిన ఆ సోర్స్ దగ్గర నుంచి మీరు పక్కన ఉండడం వల్ల వచ్చినది, దానికి ప్రికాషన్స్, దానికి ట్రీట్మెంట్ వేరేగా ఉంటుంది. అంటే మనం కంటైన్ చేసేది, ఒకవేళ సోకి ఉంటే మామూలుగా తుమ్ములు దగ్గులు భయపడాల్సిన అవసరం లేదు, అస్సలు భయపడాల్సిన అవసరం లేదు. నేను చెప్తున్నది ఓన్లీ మీరు అడిగిన దాని ప్రకారం ఎలా వస్తుంది అంటే, పక్కవాడు తుమ్మినా దగ్గినా, అంటే కరోనా వైరస్ బాధితుడు తుమ్మినా దగ్గితేనే అది గుర్తుపెట్టుకోవాలి. ఎందుకంటే వాళ్ళు మళ్ళీ ఇబ్బంది, ఎవరు తుమ్మినా తగ్గినంటే మనం బ్రతకడం కష్టం, అది గుర్తుపెట్టుకోండి. ఎగ్జాక్ట్లీ. ఓన్లీ కరోనా వైరస్ బాధితుడు పాజిటివ్ ఉన్నవాడు, ఇన్క్యుబేషన్ పీరియడ్ 14 రోజుల లోపల ఉన్నవాడు మాత్రమే తను తుమ్మినా దగ్గినా మనం పక్కనే ఉంటే అప్పుడు మనకి సోకే ఛాన్స్ ఉంటుంది. రెండోది, తను తుమ్మి దగ్గి అక్కడి నుంచి వెళ్ళిపోయినా కూడా మనం 6 గంటల లోపల ఆ ప్రదేశానికి వచ్చి తను తుమ్మి దగ్గిన ఆ సెక్రీషన్స్ ఉన్న వస్తువుని మనం తాకి మనమే చేతులారా మన శ్వాసకోశ లోపలికి తీసుకోవడం జరిగితే అప్పుడు మనకు వచ్చే ఛాన్స్. అంటే ఇప్పుడు కరోనా వైరస్ తుమ్మిన దగ్గిన ఇక్కడ తుంపర్లు పడ్డాయి అనుకుందాం మనం, దీని మీద చేతులు పెట్టి దాన్ని అదే విధంగా మనం ముక్కు వైపు ఇట్లా నోరు వైపు పెడితే ఆ శ్వాస పీలుస్తాం కాబట్టి దాంట్లో ఉన్నవి అదంతా మన శరీరంలోకి వస్తుంది. సో ఈ 2 ఇంపార్టెంట్ సోర్సెస్ ఆఫ్ కంటామినేషన్. ఇంతవరకు చూసినట్టయితే ఈ 2 కాకుండా ఏది కన్ఫర్మ్డ్ స్ప్రెడ్ ఏ మూలంగానూ లేదు. అందుకనే చికెన్ తినడం వల్ల కానీ, లేకపోతే మాంసం ప్రచారంలోకి వస్తుంది చికెన్. అవును, ఎందుకంటే ఈ వైరస్ స్ప్రెడ్ అయ్యేది ఈ విధంగానే. నిజం ఏంటంటే అసలు ఈ వైరస్ మనుషులకి వచ్చేది కాదు, జంతువుల్లోనే వెళ్ళే వైరస్. కానీ ఇప్పుడు ఒక జంతువు నుంచి ఇంకో జంతువుకి వెళ్తున్నది హ్యూమన్కి వచ్చింది కాబట్టి ఓన్లీ రెస్పిరేటరీ ద్వారా స్ప్రెడ్ అవుతుంది. ఒక జంతువు నుంచి హ్యూమన్కి వచ్చే ట్రాన్స్మిషన్ ఇంతవరకు ప్రూవెన్ కేస్ లేదు. అందుకనే ఏ మీట్ పదార్థమైనా మంచిగా కుక్ చేసి వేడిగా తినడం జరిగితే మనకి ఆ సోర్స్ ఆఫ్ ఇన్ఫెక్షన్ కూడా వచ్చే ఛాన్స్ ఆల్మోస్ట్ 0. మాంసాహారం కూడా సరి అయిన పద్ధతిలో దాన్ని ఉడకబెట్టి బాగా బాయిల్ చేసి తింటే ఇబ్బందులు లేవు, దాని ద్వారా సోకిన దాఖలాలు లేవు, చికెన్ కానీ మటన్ కానీ. దయచేసి గుర్తుపెట్టుకోండి. సో ఈ విధంగా 2 మోడ్స్ ద్వారా డ్రాప్లెట్ స్ప్రెడ్ అంటాము. రెండోది ఫోమైట్ స్ప్రెడ్. డ్రాప్లెట్ స్ప్రెడ్ అండ్ ఫోమైట్ స్ప్రెడ్ ఆర్ త్రూ ద రెస్పిరేటరీ సెక్రీషన్. ఇవి కూడా కరోనా వైరస్ బాధితుడు తుమ్మి దగ్గుతేనే వచ్చేటువంటి తుంపరి ద్వారా కానీ, ఆ గాలిలో ఉన్నటువంటి దాని ద్వారా, మామూలుగా సహజంగా ఉండేటువంటి జలుబు దగ్గు కానీ, కామన్ కోల్డ్ స్నీజెస్ కానీ లేకుంటే కాఫ్ కానీ దాని ద్వారా వచ్చేది కాదు అనేది మీరు గుర్తుపెట్టుకోవాలి. చాలా ముఖ్యం అండి, ఈ పాయింట్ చాలా ముఖ్యం. మనలో ఉన్న పానిక్ చాలా మటుకు తగ్గిపోతుంది, ఆ భయం పోతుంది. ఎవరు తుమ్మినా ఎవరు దగ్గినా అది కరోనా అనుకోకండి దయచేసి. చిన్న ఏది వచ్చినా, మీకు పడరాంది ఏదైనా ముందు వచ్చినా మీరు తుమ్ముతారు, అది సహజ శైలి, మానవుడి సహజ శైలి, అది గుర్తుపెట్టుకోవాలి. అది డిఫెన్సివ్ మెకానిజం. చెప్పండి డాక్టర్ గారు. దీంతో పాటే మనం గ్రహించాల్సింది ఏంటంటే అంటే బేసిక్ ప్రికాషన్స్ తీసుకుంటూ ఉంటే అది ఏవైతే వస్తాయో దేని వల్ల అయితే వస్తుందో అది కూడా రాదు మనకి. అంటే ఇప్పుడు దేని వల్ల వస్తుంది చెప్పారు, మాంసం తినడంలో ఇబ్బంది లేదు, మాంసం వల్ల రాదు, సరైన పద్ధతిలో దాన్ని ఉడకబెట్టి తింటే అన్నారు. ఇప్పుడు కరోనా వైరస్ అనేది ఏ విధంగా ప్రజెంట్ చేస్తుంది అంటే తను సైన్స్ అండ్ సిమ్టమ్స్? ఇది నావెల్ కరోనా వైరస్ అయినా కూడా దాని ప్రజెంటేషన్ సేమ్ గ్రూప్ ఆఫ్ కరోనా వైరసెస్ లానే ఉంటుంది. అంటే జబ్బు సోకిన వాళ్ళలో వైరస్ ప్రవేశించిన తర్వాత ఒక ఇంక్యుబేషన్ పీరియడ్ అని ఉంటుంది. శరీరంలోకి వచ్చిన తర్వాత కొన్ని రోజుల పాటు అది గ్రోత్ అయ్యి దాని తర్వాతనే సిమ్టమ్స్ బయటకు కనపడడం జరుగుతుంది. 1 నుంచి 4 వారాల వరకు ఉండొచ్చు. ఇది సిమ్టమ్స్ బయటపడడం మొదలెట్టినప్పుడు నుంచి వాళ్ళకి జ్వరము, జలుబు, దగ్గు, ఈ 3 మిగతా వైరల్ ఫీవర్స్ లానే కరోనా వైరస్లో కూడా రావడం జరుగుతుంది. కానీ కొన్ని గ్రహించాల్సిన, గుర్తుపెట్టుకోవాల్సిన విషయాలు ఏంటంటే, ఒకవేళ జలుబు, దగ్గు, జ్వరంతో పాటు శ్వాస తీసుకోవడానికి కష్టమైతే, ఆయాసపడితే, దాంతోపాటు అన్యూజువల్గా సిక్ అయిపోతే, అంటే సివియర్ హెడేక్ రావడము,
మనం లేచి వెళ్ళి మన పనులు చేసుకోలేకపోవడము, బెడ్ రిడన్ అవ్వడము, మనకి ఇంకోళ్ళు ఎవరైనా సహాయపడాల్సి వస్తుంది అంటే ఇది కరోనా వైరస్ యొక్క సిమ్టమ్స్ అన్నమాట. మామూలుగా వచ్చేటువంటి జ్వరము, జలుబు, దగ్గు మామూలుగా వస్తే అది మామూలుగా వారు చెప్పినట్టు ఒక వైరల్ ఇన్ఫెక్షన్ లాగానే మనం తీసుకొని ఫ్లూ కానీ ఇవన్నీ అంటాం మనం. అవును. సో దానికి ఇబ్బంది పడాల్సిన అవసరం. దాంతోపాటు శ్వాసకోశ అంటే మీరు గాలి తీసుకోవడంలో ఛాతిలో ఇబ్బంది అయినప్పుడు, అదేవిధంగా వెంటనే బాగా నీరసించిపోయి పక్కన ఎవరో సహాయంతోనే మీరు లేచి నడవాల్సినటువంటి పరిస్థితి వచ్చినప్పుడే అది కరోనా వైరసా కాదా అనే ఆలోచనలకు రావాల్సినటువంటి అవసరం ఉంది. ఎగ్జాక్ట్లీ. సో ప్రతి జలుబు, దగ్గు, తుమ్ము కరోనా వైరస్ వల్ల కాదు, కానీ ఉన్న పరిస్థితిలో దాన్ని ఎవాల్యుయేట్ చేయడం మాత్రం జరుగుతుంది. ఎప్పుడైతే సివియర్ సిమ్టమ్స్ వస్తాయో, శ్వాస తీసుకోవడానికి కష్టపడ్డా, మన పనులు చేసుకోవడానికి కష్టపడ్డా, ఆక్సిజన్ సాచురేషన్ అంటాము అది తగ్గిపోయినా కూడా కరోనా వైరస్ అయి ఉండొచ్చా అని టెస్టింగ్కి పంపిస్తాము. చూసినట్టయితే చాలా మటుకు కరోనా వైరస్కి నెగిటివ్గానే వస్తాయి ఉన్న సందర్భంలో. ఏం టెస్ట్ అంటారు దాన్ని? ఇది ల్యాబ్ టెస్ట్ ఏవైతే పంపిస్తారో ముందుగా బ్లడ్ టెస్ట్ ఎంత ఇన్ఫెక్షన్ ఉంది, అసలు ఇది వైరల్ ఇన్ఫెక్షనా బ్యాక్టీరియల్ ఇన్ఫెక్షనా అని చూస్తాం. మామూలుగా చాలా మటుకు ఈ ఫస్ట్ లెవెల్ సిబిపి, సిఆర్పి అనే 2 టెస్టులు ఉంటాయి. ఆ బ్లడ్ టెస్ట్లోనే తేలిపోతుంది. తరచూ ఏమవుతుంది, బ్లడ్ టెస్ట్లో చూసినట్టయితే ఇది ప్రతి చోట విలేజెస్లో కూడా మనకి సిబిపి చేసే సదుపాయం కలదు. సిబిపిలో చూసినట్టయితే మోస్ట్ లైక్లీ వైరల్ ఇన్ఫెక్షన్స్లో WBC కౌంట్ అనేది నార్మల్గా ఉంటుంది. అదే బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్లో అయితే WBC కౌంట్ పెరుగుతుంది. బ్యాక్టీరియా మన రక్తంలో ఉండడం వల్ల ఆ WBC కౌంట్ పెరిగి దాని యొక్క సిమ్టమ్స్ మనకు కనిపిస్తాయి. అవి మళ్ళీ ఫీవర్, కోల్డ్, కాఫ్ ఉంటాయి. వైరల్ ఇన్ఫెక్షన్స్లో చాలా మటుకు ఈ WBC కౌంట్ నార్మల్గా ఉంటుంది, వేరే పారామీటర్స్ అన్నీ కూడా నార్మల్గా ఉంటాయి. ఇంకో ముఖ్యమైనది స్పెషల్లీ పిల్లల్లో, తర్వాత కొంతమంది అడల్ట్స్లో కూడా చూసింది ఏంటంటే సిఆర్పి అనే టెస్ట్ చేయడం వల్ల ఒకవేళ సిఆర్పి అనే టెస్ట్ పాజిటివ్ అయితే అది ప్రాబబ్లీ బ్యాక్టీరియా అయి ఉండొచ్చు, నెగిటివ్ అయితే వైరస్ అయి ఉండొచ్చు. ఇప్పుడు ఈ విధంగా బ్యాక్టీరియానా వైరసా అని ముందు నిర్ధారణ చేసుకుంటాం. వైరస్ అని తేలిన తర్వాత నెక్స్ట్ కరోనానా కాదా, కరోనానా కాదా అన్న దానికి నెక్స్ట్ ప్రోటోకాల్ ఫాలో అవుదాం. ఇది గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళు, తర్వాత WHO నుంచి వచ్చిన గైడెన్స్ నోట్. దిస్ కీప్స్ రివైజింగ్ యాజ్ ద టైమ్ ప్రోగ్రెసెస్. అది ఏ విధంగా అయితే ఆ స్థాయి సిమ్టమ్స్ కానీ సైన్స్ బయటకు వస్తూ ఉంటాయో దాన్ని బట్టి వాళ్ళు రివైజ్ చేస్తూ ఉంటారు. ఎస్. సో ఇన్ టర్మ్స్ ఆఫ్ సిమ్టమ్స్ చూసినట్టయితే ఫీవర్, కోల్డ్, కాఫ్ ఇవే ఉంటాయి. కానీ మనకి శ్వాసకోశ ఇబ్బందులు ఎక్కువ అవడము, మనకి సిక్గా ఉండడము, దీస్ ఆర్ ద మెయిన్ సిమ్టమ్స్. సో దీనివల్ల తెలిసింది ఏంటి, కరోనా వైరస్కి వేరే ఫ్లూ వల్ల వచ్చే జలుబు, దగ్గు, జ్వరాలకి పెద్దగా తేడా లేదు. ఓకే. సో దీని గురించి ఆలోచించాలి, కానీ భయపడవలసిన అవసరం అయితే అస్సలు లేదు. సో చాలా ఇంపార్టెంట్ ఏంటి, ఎవరైతే ఆల్రెడీ ఎఫెక్టెడ్ పర్సన్ ఉన్నారో మీరు వాళ్ళ దగ్గరలో ఉన్నారా, వాళ్ళ దగ్గర నుంచి మీకు సోకే అవకాశం ఉందా, ఈ పాయింట్ని పట్టే డయాగ్నోసిస్ చేయడం జరుగుతుంది చాలాసార్లు. ఎందుకంటే రెండు ఒకేలా ఉంటాయి, కరోనా అండ్ నాన్ కరోనా ఇన్ఫెక్షన్స్ సిమ్టమెటాలజీ ఒకేలా ఉంటుంది, పెద్ద తేడా ఉండదు. కానీ కాంటాక్ట్ ట్రేసింగ్ ద్వారా, మీరు హిస్టరీ ఆఫ్ ట్రావెల్ ద్వారా అండ్ ఎఫెక్టెడ్ పర్సన్ నుంచి మీకు సోకే అవకాశం ఎంత ఉంది అనే దాన్ని బట్టి వీడికి వచ్చిందా లేదా అన్నది ఫర్దర్ టెస్టింగ్, మిగతా డయాగ్నోసిస్, ఆ ఆల్గోరిథం విల్ బి బేస్డ్ ఆన్ ఈ ట్రావెల్ హిస్టరీ అండ్ ససెప్టబిలిటీ ఆఫ్ కాంటాక్ట్, దీన్ని బట్టి తీసుకుంటారు. అంటే ఇప్పుడు దానికి ప్రత్యేకమైనటువంటి టెస్ట్ ఏదంటారు ఇప్పుడు కరోనా వైరస్ నిర్ధారణకు పోవాలి అంటే PCR చేయాలి. పాలిమరేజ్ చైన్ రియాక్షన్ అని నిర్ధారణ చేసే టెస్ట్ ఉంటుంది. ఇది తెలంగాణ రాష్ట్రంలో ఇన్స్టిట్యూట్ ఆఫ్ ప్రివెంటివ్ మెడిసిన్ లో చేయడం జరుగుతుంది. అలానే నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ వైరాలజీ పూణెకి కూడా పంపిస్తారు. సో ఈ శాంపిల్స్, ఇది at the end of it, ఇది నావెల్ కరోనా వైరస్, కొత్తగా వచ్చిన జీనోమ్తో బయటకి దిగిన కరోనా వైరస్. దీన్ని డిటెక్ట్ చేయడానికి ఉన్న టెస్ట్ కరోనా గ్రూప్ ఆఫ్ వైరసెస్ని డిటెక్ట్ చేస్తుంది. సో ఆ కరోనా గ్రూప్ ఆఫ్ వైరసెస్కి ఒక పాలిమరేజ్ చైన్ రియాక్షన్ యొక్క టెస్ట్ని తీసుకుని ఇది కూడా పాజిటివ్ అయ్యింది అంటే ప్రాబబ్లీ NCOID-19 పాజిటివిటీ అని లెక్క. రైట్. సో అప్పుడు ఇది వ్యాధి సోకిన తర్వాత వచ్చేటువంటి సిమ్టమ్స్ కానీ దాని ద్వారా ఏ విధంగా దాన్ని మనం నిర్ధారించవచ్చో ఇది మీరు చెప్పింది. ఇప్పుడు ఈ వ్యాధి సోకకుండా అసలు మొత్తానికే రాకుండా ఉండాలంటే మనం ఏం చేయాలి, హౌ టు ప్రివెంట్? ఇది చాలా ముఖ్యమైన
ఘట్టం. వ్యాధి ఆల్రెడీ మన చుట్టూ ఉంది, చైనాలో ఉంది, 37 దేశాల్లో ఆల్రెడీ ఉంది, ఇంకా పెరిగే ఛాన్స్ ఉంది. మొట్టమొదట అనుకున్నట్టు ఇంకా పెరుగుతుంది. ఓకే, 2-3 విషయాలు ముందే గ్రహించుకోవాలి. ఒకటి, ఇది బాగా సోకే అవకాశం ఉంది, కానీ 81% మందికి ఏమీ అవ్వదు. మిగతా జలుబు దగ్గులానే ఉంటుంది, ఏమీ కాదు. ఓకే. రెండో విషయం, చాలా మందికి సోకుతుంది. సో మనం ఎందుకు మరి జాగ్రత్తగా ఉండాలి? మన వల్ల ఇంకోళ్ళకి వచ్చే ఛాన్స్ ఉంటుంది, ఇంకోళ్ళకి వచ్చింది మనకు వచ్చే ఛాన్స్ ఉంటుంది. కాబట్టి మనం జాగ్రత్తలు తీసుకోగలిగితే మనం దీన్ని మన దగ్గరే ఆపేయచ్చు. మనకి రాకుండా ఉంటే మనం ఇంకోళ్ళకి పాస్ ఆన్ చేయకుండా ఉంటాం. అది ముఖ్యమైన పార్ట్. ముందు మన కుటుంబీకులకి అది గుర్తుపెట్టుకోవాలి. ఎస్. సో ఈ 2 ముఖ్యమైన పార్ట్స్. ఇది చూసిన తర్వాత ఇప్పుడు మనకి రాకుండా ఉండాలంటే ఏం చేయాలి? మనకి రాకుండా ఉండాలంటే ఫస్ట్ మోడ్ ఆఫ్ ట్రాన్స్మిషన్ అర్థం చేసుకోవాలి. అది ఎలా వస్తుందో ఒక మనిషి నుంచి ఇంకో మనిషికి. మొదట్లో చూసినట్టు రెస్పిరేటరీ సెక్రీషన్స్ వల్ల, తుమ్మినా దగ్గిన దాని దగ్గర నుంచి వస్తుంది. సో మీరు ఎంతవరకు కుదిరితే అంత, ఒకవేళ ఎవరికైనా ఆల్రెడీ ఇన్ఫెక్షన్ ఉంటే, వాళ్ళకి కన్ఫర్మ్డ్ పాజిటివ్ అని తెలిస్తే, ఎవరైనా ఆల్రెడీ ఎక్కడైతే ఎండమిక్ దేశాలు ఉన్నాయో అక్కడికి ట్రావెల్ చేసి రిటర్న్ వచ్చాక వాళ్ళకి ఫీవర్, కోల్డ్, కాఫ్ వచ్చినా కూడా 28 రోజుల పాటు ఈ 2 సెక్టర్స్కి, అంటే మొదటిది కన్ఫర్మ్డ్ పాజిటివ్, రెండోది ఎండమిక్ దేశాల నుంచి రిటర్న్ వచ్చారు, ఇంకా టెస్ట్కి పంపించారు, ఇంకా ఆగాలి. ఈ 2 సెగ్మెంట్ ఆఫ్ పీపుల్ దగ్గర జాగ్రత్తగా ఉండాలి. ఇన్ఫ్యాక్ట్ జాగ్రత్త మనం కాదు, వాళ్ళకి జాగ్రత్త గవర్నమెంట్ సందేశిస్తోంది. ఎంతవరకు కుదిరితే మీరు హోమ్ ఐసోలేషన్లో ఉండండి. మీరు హోమ్ ఐసోలేషన్లో ఉంటే మిగతా వాళ్ళకి సోకేది తక్కువ. మనకి ఈ విషయం తెలియకపోతే మనం క్రౌడ్లో ఉన్నా, ఎక్కడైతే బయట ప్రదేశాల్లో ఫంక్షన్కి వెళ్ళినా, లేకపోతే ఈవెంట్ అటెండ్ అయినా, ట్రావెల్ చేసిన, ఓవర్ క్రౌడెడ్ ప్లేసెస్లో, మాల్స్లో, థియేటర్స్లో ఉన్న బేసిక్ పర్సనల్ హైజీన్ మెజర్స్ ఫాలో కావాలి. ఏంటి ఈ బేసిక్? నేను ఇంత గట్టిగా బేసిక్ అని ఎందుకు అంటాను? కరోనా ఉన్నా లేకపోయినా కూడా ఇవే ప్రికాషన్స్ తీసుకోవాలి. ఏంటి ఆ ప్రికాషన్స్? గుంపులో ఉన్నప్పుడు ఈ ప్రికాషన్స్ తీసుకోవాలి. మొదటిది ఏంటి? మీకు ఒకవేళ దగ్గు వచ్చినా, తుమ్ము వచ్చినా, దయచేసి దాన్ని బయట ఉన్న గాలిలోకి మీ లోపల నుంచి వచ్చేవన్నీ పంపించకండి. చేతులు అడ్డు పెట్టుకోండి, లేదా వి కాల్ ఇట్ యాస్ కాఫింగ్. చేతులు లేదా కర్చీఫ్ అడ్డు పెట్టుకోండి, లేదా కాఫ్ ఇట్ ఇన్ టు ద ఎల్బో. అంతవరకు టైం లేదు అంటే ఈ విధంగా దగ్గితే, ఒకవేళ కర్చీఫ్ పెట్టుకోవాలి, లేదంటే కాఫీ చోట ఎల్బో. సో ఇలా దగ్గినప్పుడు ఇక్కడే ఉండిపోతుంది. అదే మీరు ఈ విధంగా దగ్గినట్టయితే మొత్తం ప్రదేశం అంతా అవుతుంది. సో మీరు ఫస్ట్ చేయవలసింది, మీకు గనక జలుబు, దగ్గు వస్తే ఇప్పుడే కాదు, కరోనా తగ్గిపోయిన తర్వాత కూడా, ఇంకో 10 ఏళ్ల తర్వాత కూడా ఇదే విధంగా ప్రికాషన్స్ తీసుకోండి. పబ్లిక్ ప్లేసెస్లో, మీ ఇంట్లో కూడా పబ్లిక్ ప్లేసెస్లో ఎక్కడికి పోయినా, స్కూల్కు పోయినా, మీరు పనిచేసే ఆఫీసెస్కి వెళ్ళినా, ప్రదేశాల సినిమా థియేటర్స్ కానీ, మాల్స్ కానీ ఎక్కడికి వెళ్ళినా, మీకు దగ్గు కానీ వస్తే, జలుబు కానీ ఏదైనా వచ్చినా కర్చీఫ్ కానీ, లేకపోతే చేతులు అడ్డం పెట్టండి. కర్చీఫ్ లేకపోతే చేతులు, లేదంటే కర్చీఫ్, లేదు అంటే మీ ఎల్బోపై తుమ్మడము, దగ్గడము చేయండి. ఇది మొట్టమొదటిది. మీకు రాకుండా కన్నా పక్క వాళ్ళకి రాకుండా ఉండాలంటే ఏం చేయాలి? జలుబు, దగ్గు మీకు వచ్చిందా లేదా, ఫ్లూ ఉందా లేదా, అది డస్ట్ ఎలర్జీ కూడా అయి ఉండొచ్చు, పర్వాలేదు, కానీ చేతిలోకి దగ్గండి లేదా ఎల్బోలోకి దగ్గండి. రెండోది, హ్యాండ్ వాషింగ్ మోస్ట్ ఎఫెక్టివ్ ప్రివెంటివ్ మెషర్. ఇది చాలా పరిశోధన తర్వాత తేలింది, ఇప్పటి విషయం కాదు. ఎన్నో దశాబ్దాలుగా దీని మీద రీసెర్చ్ జరిగి, ఒక మంది ఇస్తే అందరికీ తగ్గిపోతుందా, ఇంకేమైనా చెయ్యొచ్చా, అన్ని రీసెర్చ్ చేసిన తర్వాత తేలింది ఏంటంటే ఎఫెక్టివ్ హ్యాండ్ వాష్. ఎఫెక్టివ్ అనగా ఏంటి? 2 నిమిషాల పాటు మన చేతుల్లో ఎక్కడైతే క్రిములు దాగుంటాయో అన్ని విధాలుగా ఆ క్రిములను అన్నిటినీ తీసే విధంగా మనం 2 నిమిషాల పాటు చేతులు కడుక్కోవడం జరిగితే, అప్పుడు పక్కన ఏమున్నా కానీ మీకు వచ్చే ఆస్కారమే లేదు. సో ఫస్ట్ ప్రివెన్షన్ ఏంటి? దగ్గినప్పుడు జాగ్రత్తగా ఉండడం, ఏ కారణం వల్ల అయినా జాగ్రత్త పడడం. రెండోది, మీరు చేతులు బాగా కడుక్కోవడం, చేతులు సబ్బుతో కానీ, మీ ఇంతకుముందు చెప్పినట్టు ఆల్కహాల్ బేస్డ్ శానిటైజర్స్తో ఈ విధంగా మొత్తం కడగాల. ఇది కడగడం అంటే ఇదంతా కడగాలి, కడుగుతూనే ఉండాలి. 2 సార్లు హ్యాపీ బర్త్డే సాంగ్ అంటారు కదా, అది మీరు పాడుకుంటూ మీరు హ్యాపీగా గడుక్కోవచ్చు. ఇది ఈ శుభ్రత, ఇది పర్సనల్ హైజీన్ అంటాం. ఇది
ఈ శుభ్రతను మనం నిజంగా పాటించినట్టయితే డాక్టర్ గారు చెప్పినట్టు వ్యాధి మీకు సోకదు, పక్క వారికి కూడా, మీకు సోకిన తర్వాత పక్క వారికి కూడా, అంటే ఫస్ట్ మీ కుటుంబీకులే ఇబ్బంది పడేది, మీరు పనిచేసే ఆఫీస్లో వారు ఇబ్బంది పడేది. సో ఎవరికి కూడా సోకకుండా జాగ్రత్తలు తీసుకున్నవారు అవుతారు. అవును. సో మూడోది, మీకు ఎప్పుడైతే జ్వరం వచ్చినా, జలుబు, దగ్గు వచ్చినా చాలా మటుకు ఇది వైరల్ ఇన్ఫెక్షన్స్, వాటంతట అవే తగ్గుతాయి. అవి మనలో ఉన్నంత వరకు మనం జాగ్రత్తలు పాటిస్తే చాలు. ఏంటి జాగ్రత్తలు? జ్వరం తగ్గడానికి పారాసెటమాల్ వేసుకోవడం, జలుబు దగ్గు తగ్గడానికి దాని తీవ్రత తర్వాత మీ రెస్పాన్స్ని బట్టి మందులు వేసుకోవడం. ప్రతిదానికి భయపడవలసిన అవసరం లేదు. జలుబు దగ్గు చాలా మటుకు బాడీ డిఫెన్స్, లోపల ఉన్నది ఇంకా లోపలికి వెళ్లకుండా దాన్ని బయటకు పంపించడానికి ప్రయత్నం చేస్తున్న రెస్పాన్స్ మన బాడీ. అందుకే దగ్గేస్తాం, గొంతు అడ్డుకుంది కాబట్టే ఆ గొంతు బయటికి పంపించడానికి ప్రయత్నం చేస్తోంది. సో కంగారు పడక్కర్లేదు. మీకు దానివల్ల ఇబ్బంది అయితేనే కంగారు పడాలి, లేకపోతే కంగారు పడక్కర్లేదు. చాలా ముఖ్యమైనది ఏంటంటే మీ హైడ్రేషన్ చూసుకోవాలి. వైరల్ ఇన్ఫెక్షన్స్లో బాడీ యొక్క రెస్పాన్స్ టు ఇమ్యూనిటీ తగ్గుతుంది, అండ్ రెస్పాన్స్ అండ్ ఇమ్యూనిటీ తగ్గుతుంది. అది నార్మల్కి రావాలి అంటే ఫ్లూయిడ్స్ బాగా తీసుకోవాలి. రోజుకి కనీసం 2 నుంచి 4 లీటర్ల ద్రవ పదార్థాలు మనం తీసుకోవాలి. తరచుగా చూస్తాం వైరల్ ఇన్ఫెక్షన్స్ వచ్చినా, జలుబు దగ్గు జ్వరం వచ్చినా నీళ్లు తాగడం మానేస్తాం. దానివల్ల ఉన్న కండిషన్ వర్సన్ అవుతుంది, రికవరీ బాగా డిలే అవుతుంది. సో పర్సనల్ ప్రొటెక్షన్ అంటే ఇలా దగ్గడము, చేతిలోకి కర్చీఫ్లోకి దగ్గడం. రెండోది మోస్ట్ ఎఫెక్టివ్ హ్యాండ్ వాష్. మూడోది ద్రవ పదార్థాలు కనీసం 5 లీటర్లు చొప్పున తాగాలి. రోజుకి 5 లీటర్లు నీళ్లు తాగినట్టయితే మీ రికవరీ తొందరగా ఉంటుంది. వామ్ వాటర్కి చాలా బెనిఫిట్స్ ఉన్నాయి. ఇవి ఇప్పటి విషయం కాదు, ఎప్పటి నుంచో పాతకాలం నుంచి మన సాంప్రదాయం చెప్తూనే ఉంది. సో ఈ టైంలో ప్రివెన్షన్ యొక్క ఇంపార్టెన్స్ మనకు తెలిసింది కాబట్టి నివారణ చర్యల్లో భాగం. సో వామ్ వాటర్, వేడి నీళ్లు తాగండి. నాలుగోది సాల్ట్ వాటర్ గార్గ్లింగ్. సో సాల్ట్ వాటర్ గార్గ్లింగ్లో వాటర్ మనం తీసుకున్నప్పుడు, గార్గల్ అంటే ఏంటి, మనం లోపలంతా పుక్కిలించి ఉమ్మేయడం. సాల్ట్కి తరహా ప్రాపర్టీ, మాలిక్యులర్ ప్రాపర్టీ ఇస్ టు అబ్జార్బ్ ఎ వాటర్ మాలిక్యూల్. ఎక్కడైతే సాల్ట్ ఉంటుందో అక్కడ వాటర్ మాలిక్యూల్ సోడియం అదే లాక్కుంటుంది ఆ పోలరైజేషన్ ఎఫెక్ట్ వల్ల. అందుకని మీరు సాల్ట్ని లోపల పెట్టుకుని దాంతో పుక్కలిచ్చినట్టయితే లోపల ఉన్న దగ్గు జలుబుకి దగ్గర నుంచి వచ్చిన సెక్రీషన్స్ అన్నీ ఆ సాల్ట్ లాక్కుంటుంది, ఒక అయస్కాంతంలా దగ్గర పెట్టుకుంటుంది. ఇప్పుడు మనం దాన్ని పుక్కిలించి ఉమ్మేసినట్టయితే సాల్ట్తో పాటు అది లాక్కున్న ఆ సెక్రీషన్స్ కూడా బయటకు వచ్చేస్తాయి. సో సాల్ట్ వాటర్ గార్గ్లింగ్ ఇస్ వెరీ ఎఫెక్టివ్. దానివల్ల లోపల ఉన్న సెక్రీషన్స్ తగ్గుతాయి, మీకు ఈ తరచూ జలుబు దగ్గు కూడా మెల్లగా తగ్గుతుంది అండ్ ఇన్స్టెంట్ రిలీఫ్ ఇస్తుంది. ఇది కాకుండా తరచుగా మనం పిల్లల్లో చూస్తాం, జ్వరం ఎక్కువ అయినప్పుడు పారాసెటమాల్ వేసిన తర్వాత చాలా టైం పడుతుంది తగ్గడానికి. మరి ఆ పీరియడ్లో మనం ఏం చేయొచ్చు అంటే స్పాంజింగ్ చేయాలి. ఒక నార్మల్ టెంపరేచర్ నీళ్లు తీసుకుని, ఒక గుడ్డ తీసుకుని ఆ గుడ్డ తడి చేసి తడిగుడ్డతో ఒళ్ళంతా తుడవాలి. దీనివల్ల జలుబు దగ్గుకి ఏమీ అవ్వదు, కానీ మంచి జరుగుతుంది. ఆ మంచి ఏంటి, ఈ నార్మల్ టెంపరేచర్తో ఉన్న ఈ గుడ్డకి బాడీలో ఉన్న హీట్కి కాంటాక్ట్ అవ్వడం వల్ల హీట్ ట్రాన్స్ఫర్ 4 మెథడ్స్లో అవుతుంది. కండక్షన్, కన్వెక్షన్, రేడియేషన్ చదువుకున్నాం కదా. అదే మెథడ్లో ఈసారి కండక్షన్ ద్వారా మన శరీరంలో ఉన్న ఉష్ణం బయటకు వచ్చేస్తుంది, ఇన్స్టెంట్గా వచ్చేస్తుంది. మీరు ఎంత బాగా బాడీ అంతా స్పాంజింగ్ చేస్తే అంత బాగా లోపల ఉన్న ఫీవర్ వెంటనే తగ్గుతుంది. జ్వరం తగ్గినప్పుడు వెంటనే మనిషి మచ్ బెటర్ అవుతాడు. ఇందాక మనం చెప్పిన జాగ్రత్తలన్నీ చేయగలుగుతాడు, వాటర్ తాగగలుగుతాడు, తినగలుగుతాడు, వెళ్ళగలిగి తన పని చూసుకోగలుగుతాడు. సో స్పాంజింగ్ అనేది చాలా ముఖ్యం. సో స్పాంజింగ్ చేయాలి, సాల్ట్ వాటర్ గార్గ్లింగ్ చేయాలి, హ్యాండ్ వాషింగ్ మోస్ట్ ఎఫెక్టివ్ స్టెప్ చేయాలి. నాలుగోది పర్సనల్ ఎటికెట్, కాఫ్ ఎటికెట్ అంటాము, అది ఫాలో అవ్వాలి. ఇవి మేజర్ ప్రివెంటివ్ మెషర్స్. సో ఇప్పుడు దీని ద్వారా వారు బయటకు పడవచ్చు. ఎటువంటి ఇబ్బందులు వచ్చిన వారు కూడా ఈ జాగ్రత్తలు తీసుకుంటే, జ్వరం బారిన పడిన వాళ్ళకి కానీ, ఈ వైరస్ సోకిన వాళ్ళకి కానీ, మీరు అన్నట్టు 4 to 5 లీటర్స్ 4 నుంచి 5 లీటర్ల నీళ్లు గాన మీరు తీసుకోగలిగితే, సరి అయిన సమయంలో ఆహారం తీసుకొని నీళ్లు తీసుకోగలిగితే, వారు చెప్పినట్టు మన సాంప్రదాయబద్ధంగా కొద్ది వేడిగా ఉండేటువంటి నీళ్లు తాగినట్టయితే ఇబ్బందులు ఉండవు. వారు చెప్పినట్టు
ఈ కాంప్లికేషన్స్ ఇంకొకసారి ఏమైనా కాంప్లికేషన్స్ దీని సమయం తక్కువ ఉన్నది ఒక్క మాటలో జలుబు దగ్గు జ్వరం వచ్చినప్పుడు శ్వాస తీసుకోవడానికి ఇబ్బంది వచ్చినా, వీజింగ్ వచ్చినా, ఆక్సిజన్ సాచురేషన్ తగ్గినప్పుడు మనకి తల తిరిగి కింద పడిపోతానేమో అన్నట్టు అనిపించినా వెంటనే డాక్టర్ని కలవండి. ఇంతకు మించి ఏ అపోహలు పెట్టుకోవద్దు. నథింగ్ టు పానిక్. సో ఈరోజు మీకు అర్థమైంది కదా, వారు చెప్పినటువంటిది దగ్గు తుమ్ములు వచ్చినప్పుడు మీరు తుమ్మండి, మీ పక్కన మీ ఎల్బో సైడ్ దాన్ని పెట్టుకొని తుమ్మండి, లేకపోతే చేతులు అది అడ్డం పెట్టుకోండి, సాల్ట్ వాటర్ గాగ్లింగ్ చేయండి, సరి అయిన మోతాదులో నీరు తీసుకోండి. అదేవిధంగా ఏదైనా జ్వరం వచ్చిన చిన్న పారాసిటమాల్తో మీరు దాన్ని జ్వరాన్ని తగ్గించుకోవచ్చు. అదేవిధంగా కాంప్లికేషన్స్ ఏమైనా వస్తే ఇమీడియట్గా డాక్టర్ను మీరు అప్రోచ్ కాండి. మీరు చెప్పేది ఏంటంటే తగిన జాగ్రత్తలు తీసుకుంటే కరోనా వైరస్ మనని ఏమీ చేయదు. అట్లని అప్రమత్తంగా లేకపోతే మటుకు మీకే కాదు, మీ కుటుంబీకులకు, మీరు పనిచేసేటువంటి ఆఫీసులలో, మీరు ఎక్కడికైనా ప్రయాణం చేస్తుంటే వారికి, తోటి ప్రయాణికులకు, మిగతా సినిమాలకు కానీ మాల్స్కి పోయిన మిగతా వారందరికీ కూడా మీరు సోకేటటువంటి ఒక ఆయుధంగా మారుతారు. కాబట్టి తగిన జాగ్రత్తలు తీసుకుంటే ఇబ్బందులు లేవు. ఆ జాగ్రత్తలు మేము డాక్టర్ గారు మీకు ఖచ్చితంగా చెప్తాం. చేతులు పరిశుభ్రంగా, మీరు కూడా చూపించండి ఒకసారి కెమెరా, చేతులు పరిశుభ్రంగా మీరు కడుక్కుంటే ఇబ్బంది లేదు. తుమ్మినా దగ్గినా ఇక్కడ ఎల్బో సైడ్ పెట్టుకొని దగ్గండి, చేతులు పరిశుభ్రంగా మీరు కడుక్కోండి, తగిన నీళ్లు తీసుకుంటే మీకు ఎటువంటి ఇబ్బందులు ఉండవు. ఇది ఈరోజు మిడ్ డే పాలిటిక్స్లోని చర్చ. మరో అంశంతో మీ ముందుకు డాక్టర్ తంగెళ్ల శివప్రసాద్ రెడ్డి అలియాస్ డాక్టర్ TSPR. అవినీతిని అడ్డుకుందాం, ప్రజాస్వామ్యాన్ని రక్షిద్దాం.